ประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง ดูแลสถานีโดยท่าน ผอ. สถานี ดอกเตอร์ จิรศักดิ์ ปันลำ ทีมบริหารประกอบไปด้วยเจ้าหน้าที่สถานี น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ เป๋นช่างเทคนิค จ้วยกั๋นดูแลสถานี หื้อได้ออกอากาศ โดยความเรียบร้อยเนาะ ศรัทธาต้านตังหลาย จึงทำหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่สามารถได้ยินน้ำเนียงเสียงธรรมจากครูบาอาจ๋ารย์หลายรูปหลายองค์ ผ่านตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง อันเป๋นก๋านเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ไปสู่มวลมหาประชาชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้สดับตับฟังรายก๋านธรรมะอยู่ตี้บ้านตี้จอง เป๋นความสะดวกของเฒ่าแก่อี่ป้ออี่แม่ตังหลาย โดยปกติแล้วบางครั้งบางทีเฒ่าชะแลแก่ชรามาจะไปวัดไปวาหาฟังธรรม ก็เป๋นเรื่องยากเนาะ แต่ว่ามีสถานีวิทยุรายก๋านธรรมะอย่างอี้ก็มีโอกาสได้เสพสดับตับฟังพระธรรมเตสนานะ อยู่ทุกๆ วันหลายช่วงเวลาตวยกั๋น ก็ต้องขออนุโมทนาสถานี และก็อนุโมทนากับครูบาอาจ๋ารย์ตี้เสียสละเวลามาจัดรายก๋านตวยกั๋นตี้สถานีวิทยุวิทยาลัยสงฆ์ของเฮาแห่งนี้ ตลอดเถิง ผอ. สถานีตี้ดูแลอำนวยก๋าน ด้วยความประสงค์ต้องก๋านหื้อศรัทธาญาติโยมเนาะ ได้มีความสุขในก๋านฟังน้ำฟังธรรม เจ้าหน้าตี้สถานีก็เป๋นผู้ตี้มีจิตอาสา บ่หันแก่เงินแก่ทอง บ่ได้สตางค์ในก๋านจัด ในก๋านดูแลสถานีแต่ประก๋านใดเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย มีแต่จิตอาสาอยากจะหื้อศรัทธา อยากจะหื้อครูบาอาจ๋ารย์ได้มีโอกาสจัดรายก๋านธรรมะ อยากจะหื้อศรัทธาตี้อยู่ตางบ้านตางจองตังหลายได้มีโอกาสฟังธรรมะทุกๆ วันเนาะ ก็ทำหื้อศรัทธาญาติโยมตังหลายมีความสะดวกสบายได้ฟังอยู่ตี้บ้าน ถ้าไปวัดไปวาก็จะลำบากกว่าอยู่ตี้บ้านด้วยซ้ำไป บางคนนี่บ่มีโอกาสได้ไปแล้ว เพราะว่าติดบ้านไปเหียละ จะไปตี้ไหนต้องประคองหามไป ประคองไป ติดบ้านเนาะ ติดไม้เต๊า ติดไม้เต๊าหนึ่งอันบ่ปอ สองอัน สองอันเป๋นสี่ ไม้เต๊าสี่ขาเสียแล้ว ไปไหนก็ลำบาก ถ้าจะไปไหนก็ตี้หอบหิ้ว หิ้วปีกกั๋นไปก็บ่สะดวก ฉะนั้นก๋านตี้มีสถานีวิทยุจึงเกิดประโยชน์เนาะ ศรัทธาตังหลาย เอาละ พบกั๋นเมื่อค่ำยามแลงวันนี้ วันตี้ 28 เนาะ ศรัทธาตังหลาย เดือน 12 ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ดียิ่งแล้วตรงกับวันตี้ 28 ผ่องแผ้ว เดือนกันยา ศักราชพระพุทธาได้ 2566 พระวรรษา เป๋นวันดาสำหรับงานเปตพี ซึ่งจะมีในวันพรุ่งนี้ วันนี้ก็เป๋นวันโก๋นนะ เป๋นวันโก๋น วันโก๋น วันพูกก็วันพระแล้วศรัทธา อ้าว วันนี้ก็ปาศรัทธาสนทนากั๋นเสียก่อน ก่อนตี้จะหื้อทุกคนพร้อม ต๋อนนี้พร้อมกั๋นแล้วก็จะได้ไหว้พระสวดมนต์เย็นก่อนเน่อ กราบพระพร้อมกั๋นเน่อ อี่ป้ออี่แม่ตังหลาย กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ทำวัตรสวดมนต์โดยสังเขป โดยย่อ โดยแควบ ก็จบลงไปเนาะ ศรัทธา ส่วนใผจะต่อเติมเพิ่มไปแหมก็เจริญพรต๋ามสะดวกต๋ามเวลาตี้ศรัทธามี หลายๆ ท่านก็จะอธิษฐานแผ่เมตตาแหมเนาะ นั่งสมาธิฟังธรรมไป ก็ต๋ามใจ๋เนาะ แต่อาตมาถ้าสวดมนต์จ๋นจบเวลาก็บ่ได้สนทนาอู้จ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อ้าว ปบปะกั๋นวันนี้ศรัทธาวันพฤหัสบดี 19 เถิง 20 นาฬิกา ต๋อนนี้เวลาเต้าใดแล้ว 19 นาฬิกา 18 นาทีเนาะ ผ่านไป 18 นาที ได้ทำวัตรสวดมนต์ปาอี่ป้ออี่แม่ตังหลายได้ทำวัตรสวดมนต์ ก็ถือว่าเฮาตังหลายได้ปากั๋นทำสิ่งตี้ควรทำ ในฐานะเป๋นจาวพุทธนะ นับถือพระพุทธศาสนา ก็คือคำสอนของพระพุทธเจ้า ก็ต้องยกย่องเชิดชูคนตี้เฮานับถือเปิ้น ก็คือพระพุทธ พระธรรม พระสังฆเจ้า อันเป๋นรัตนะแก้วเจ้าอันประเสริฐก่อน ก่อนจะทำกิจก๋านหยังก็ต๋าม สิ่งสำคัญก็ต้องไหว้ครูเสียก่อนเนาะ พระพุทธเจ้าคือครูของโลก คือครูตี้เฮานับถือ ศรัทธาอี่ป้ออี่แม่ เฮาก็ต้องไหว้สาสักการะเปิ้นเสียก่อนตี้เฮาจะสนทนาธรรม วันพรุ่งนี้จะเป๋นวัน เปิ้นฮ้องว่า 12 เป็งเนาะ ก็คือเป๋น 12 เป็ง พระจันทร์เล็งส่องหล้า อันนับได้ว่าเป๋นวันเปตพลี ศรัทธาญาติโยมก็ส่วนใหญ่ก็เข้าใจ๋กั๋นละ เปตพลีคืออะหยัง ก็ทำบุญหื้อกับบุพการีตี้เปิ้นล่วงลับไปแล้ว เปตะนี่แป๋ว่าล่วงลับ ปุพพะนี่ก็ก่อน คนตี้ทำบุญต่อเฮามาก่อน เปิ้นล่วงลับดับขันธ์ไป ก็ทำบุญไปหาเปิ้น อันนี้จึงจื้อว่าเปตพลี บ่ใจ้เปรตนะศรัทธา บางคนเขียนกำว่าเปรต เปรตพลีอี้วะ อันนั้นแสดงว่าทำพลีแล้วกำหื้อเปรตอย่างเดียวนะ เปตะตรงนี้ผู้ล่วงลับไปแล้วเนี่ย บ่จ๋ำเป๋นจะต้องเป๋นเปรตอย่างเดียวนะ ไปอยู่ภพภูมิอื่นก็ได้หมดอะ เป๋นเตวดาก็ยังฮับส่วน ยับ เปิ้นฮ้องว่าฮับส่วนบุญได้นะศรัทธา เอาไปเตรียมเติมสัมปัตติทิพย์ของเปิ้นนะ เพราะฉะนั้นควรใจ๊หื้อถูกต้อง เปตะนะ เปตะ ตั๋วนี้ ปอปา สระเอ ปอปา ตอเต่าเนี่ย บ่มีรอเรือนะ บ่มีรอหน้าตอเต่า บ่มีรอหลังตอเต่า บางคนนี่มีหมดอะ หันเปิ้นโพสต์ในเฟซบุ๊กนะ สระเอ ปอ รอตอ เปรตพลีก็มี ผ่อเต๊อะศรัทธา กำตี้ถูกต้องคือปุพพะเปตพลีนะ ปุพพะนี่ก่อน ผู้มีบุญคุณมาก่อน เปตะผู้ล่วงลับนะ พลีก็คือก๋านทำบุญทำกุศลเนี่ย อุทิศไปหื้อนะ เปิ้นเรียกว่าทักษิณานุปทานกิจ ก็กำเดียวกั๋น ศรัทธาญาติโยม ตี้ไปตี้มาตี้เปิ้นเล่าขานเป๋นต๋ำนานมานี่ก็เกี่ยวข้องกับพระเจ้าพิมพิสาร ศรัทธาญาติโยมหลายคนก็ฮู้จักดีพระเจ้าพิมพิสารนี่อี้วะ ทำไมฮู้จักดี ก็เพราะว่า เอวัมเม สุตัง เอกัง สมยัง ราชคเห นะ ราชคฤห์นคร พระพุทธเจ้าประทับอยู่ตี้พระวิหารเชตวัน ซึ่งพระเจ้าพิมพิสารเป๋นผู้ถวายและสร้างไว้ในพุทธศาสนา ได้ตรัสธรรมเตสนากั๋นนี้ นี่ พระเจ้าพิมพิสารมีจื้อปรากฏอยู่ตลอดมาศรัทธา พระเจ้าพิมพิสารเป๋นพระกษัตริย์ตี้มีอายุรุ่นราวคราวเดียวกับพระพุทธเจ้า กับพระเจ้าปเสนทิโกศล รุ่นเดียวกั๋นศรัทธา ใก้เคียงกั๋น รุ่นเดียวกั๋น แล้วก็เป๋นเจ้าชายต๋อนนั้นน่ะ เจ้าชายเมืองโกศลก็เป๋นเจ้าชายอยู่ แล้วก็พระเจ้าพิมพิสารต๋อนตี้พระพุทธองค์ของเฮาทรงผนวชนะ ทรงออกบวช เอเตอร์นะ เอากำง่ายๆ ทรงออกบวช เนกขัมมะออกบวชต๋อนนั้นเนี่ย พระเจ้าพิมพิสารยังบ่ได้เป๋นกษัตริย์ครองเมืองจ้ะ เป๋นเจ้าชาย เป๋นเจ้าชายรัชทายาท ซึ่งจะต้องสืบต่อนคร ครองเมืองแตน ต่อจากเสด็จป้อของเปิ้น ต๋อนนั้นพระพุทธเจ้าของเฮาได้ไปเสด็จไปตี้ภูเขาปัณฑวบรรพต ไปอยู่ตี้ภูเขาปัณฑวบรรพต ก็มีทหาร มีจาวบ้านไปปบไปปะใส่ ก็จ๋ำได้ว่าเป๋นราชกุมารของเมืองหยังก่อ ศรัทธาญาติโยม พระเจ้าสุโธทนะอยู่เมืองหยัง ฮะ แคว้นสักกะนะ แคว้นสักกะ กบิลพัสดุ์ โอ้ ลืมเมืองไปเนาะ เออ บ่ถ้าแล้วนี่ เดี๋ยวจะเป๋นอัลไซเมอร์เหียละอาตมานี่ บ่ได้ท่องพุทธประวัติ บ่ได้อ่านพุทธประวัติ กรุงกบิลพัสดุ์นะ เจ้าชายสิทธัตถะนี่ เสด็จออกผนวชจากกรุงกบิลพัสดุ์ ก็เสด็จมาตี้เมืองราชคฤห์ มาอยู่ตี้ภูเขาปัณฑวบรรพต ทหารได้ไปหันใส่ก็มารายงานแก่พระเจ้าพิมพิสารว่าหันเจ้าชายกรุงกบิลพัสดุ์มาถือเพศนักบวชมาตี้ภูเขาหั้น มาอยู่ตี้ภูเขาหั้น คงจะมีปัญหาหยังสักอย่างตี้บ้านตี้เมืองของเปิ้น พระเจ้าพิมพิสาร พระราชกุมารพิมพิสารทราบอย่างอั้นก็ไปหา โอ้ ไปปบใส่พระกุมารซึ่งทรงผนวชโกนผมเหีย ใส่ฝ้ายบฟาดเหีย ถืออันกระเบื้อง ถือบาตร ถืออ่อง ถือก๊อก ขอทาน ขอทานต๋ามเพศของนักบวชอะ ศรัทธา พระเจ้าพิมพิสารไปหัน อันพระกุมารพิมพิสารไปหันก็เกิดความเอ็นดู แล้วก็ฮู้ว่าเป๋นเจ้าชายตวย ก็เลยได้สนทนาอู้จ๋าว่า ต้านเจ้าชายมาอยู่ในเมืองราชคฤห์ มาบริหารบ้านเมืองตวยกั๋นบ่ ถ้าข้าพเจ้าได้ขึ้นเป๋นกษัตริย์นี่ จะแบ่งบ้านเมืองหื้อต้านกึ่งนึ่ง หื้อบริหารร่วมกั๋น โอ้ เจ้าชายสิทธัตถะตี้ทรงผนวชแล้วนั้น พระโพธิสัตว์ตี้ทรงผนวชแล้วนั้นก็บอกว่า ความต้องก๋านโดยราชทรัพย์ โดยทรัพย์สมบัติบ่มีแก่เฮา ถ้าเฮาต้องก๋านสมบัติ ราชทรัพย์ เฮาก็จะอยู่ตี้กรุงกบิลพัสดุ์ ต๋อนนี้เฮามาแสวงหาโมกขธรรม ธรรมเพื่อก๋านหลุดพ้นเท่านั้นนะ พระเจ้าพิมพิสารขออย่างใดก็ต๋าม พระองค์ก็บ่ทรงฮับเนาะ ก็บอกความประสงค์ว่าต้องก๋านโมกขธรรมเท่านั้น จึงพระเจ้าพิมพิสารก็เลยอู้กับเจ้าชายสิทธัตถะตี้ทรงผนวชนั้นว่า อั้นก็เอาอย่างอี้ก็แล้วกั๋น ข้าพเจ้าจะขอปอนต่อต้านเนี้ย ห้าอย่างตวยกั๋น อย่างตี้นึ่ง ขอข้าพเจ้าเนี้ยจงได้สืบสันตติวงศ์ ได้อภิเษกเป๋นราชามหากษัตริย์ในแคว้นราชคฤห์นี้ตวย ข้อตี้สอง ขอหื้อพระอรหันตสัมมาสัมพุทธเจ้า ได้เสด็จมาตี้แว่นแคว้นของข้าพระองค์ แล้วก็ขอหื้อพระอรหันตสัมมาสัมพุทธเจ้าได้แสดงพระธรรมเตสนา ข้าพเจ้าขอข้าพเจ้าได้อยู่ใก้เปิ้น แล้วขอหื้อเปิ้นได้แสดงพระธรรมเตสนา แล้วก็ขอหื้อข้าพเจ้านี้ได้ฮู้ธรรมของพระพุทธเจ้า พระอรหันต์นั้นโดยเถิด ขอห้าอย่าง ศรัทธา เจ้าชายสิทธัตถะตี้ทรงผนวชแล้วนั้นก็ทรงอนุโมทนาบอกว่า สาธุ ขอหื้อความปรารถนาของต้านสำเร็จ เฮาเองถ้าเฮาสามารถบรรลุธรรมเป๋นพระอรหันต์ บรรลุโมกขธรรม ธรรมเพื่อก๋านหลุดพ้นแล้วนั้น จะกลับมาตี้แว่นแคว้นของต้านแน่นอน ต่างหื้อพันธสัญญา คำมั่นสัญญาแก่กั๋น จากนั้นก็แยกย้ายกั๋น พระพุทธองค์ก็ทรงแสวงหาตางตรัสฮู้ ไปเฮียนกับครูบาอาจ๋ารย์ อุทกดาบส อาฬารดาบส ไปจ๋นบำเพ็ญเพียรโดยตั๋วเองเนาะ อัตตกิลมัฏฐานุโยค เอาทรมานร่างก๋ายทุกอย่างทุกประก๋าน บ่ได้ตรัสฮู้ จ๋นสุดท้ายมาก็ไปบำเพ็ญเพียรตางจิตตางใจ๋ นั่งสมาธิอานาปานสติ สุดท้ายก็ได้บรรลุมรรคผลนิพพานในตี้สุด เมื่อบรรลุเรียบร้อยแล้ว ศรัทธาญาติโยม พระองค์ก็เผยแผ่ประกาศศาสนาไป ต๋ามพุทธประวัติก็ปัญจวัคคีย์ก่อนเนาะ จากนั้นก็ได้ไปเตสน์สั่งสอนยัสสะ ยัสสะกุลบุตร ยัสสะก็บอกตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ เนาะ ก็ไปโปรดยัสสะ ไปโปรดยัสสะกุลบุตรเรียบร้อยแล้ว หลังจากนั้นเนาะ พระองค์ก็ได้ส่งสาวกตังหลายไปประกาศศาสนา ต๋อนนั้นมี 60 คน พร้อมกับพระองค์เป๋น 61 คน ไปประกาศศาสนา บ่หื้อไปตางเดียวกั๋น ต่างคนต่างแยกย้ายกั๋นไปคนละตี้ละตาง พระองค์ก็เสด็จไปกรุงราชคฤห์ เพื่อจะไปเปลื้อง เรียกว่าเปลื้องปณิธาน เปลื้องปณิธานตี้พระองค์หื้อไว้ ตี้พระเจ้าพิมพิสารขอกับพระองค์ แล้วก็เปลื้องพันธสัญญาตี้พระองค์หื้อไว้กับพระเจ้าพิมพิสาร พระองค์เสด็จไปกรุงราชคฤห์ ระหว่างตางได้ไปปบชฎิลสามปี้น้อง ซึ่งสมัยนั้นพระเจ้าพิมพิสารและเมืองราชคฤห์นั้น ได้นับถือชฎิลสามปี้น้องเนี่ย เป๋นครูบาอาจ๋ารย์ อุรุเวลกัสสปะ ขยากัสสปะ แล้วก็นทีกัสสปะ ซึ่งพระพุทธองค์ก็ทรงทราบโดยญาณของพระองค์ ก็ไปโปรดชฎิลสามปี้น้องก่อน ชฎิลสามปี้น้อง คละทิฏฐิมานะกลับมาศึกษาธรรมของพระสัมมาสัมพุทธเจ้า จ๋นได้บรรลุอรหันต์ แล้วก็น้อมตั๋วเป๋นสาวกของพระสัมมาสัมพุทธเจ้า ศรัทธา เมื่อได้สาวกเนาะ เมื่อได้ลูกศิษย์ ซึ่งอดีตเดิมเนี่ยเกยเป๋นตี้เคารพนับถือของกษัตริย์ แล้วก็ชาวเมืองมคธ ราชคฤห์เรียบร้อยแล้วนี่ พระพุทธองค์ก็เสด็จไปยังกรุงราชคฤห์ ตี้พระองค์เสด็จไปเถิงเนี่ย พอพระเจ้าพิมพิสารทราบข่าวว่าพระพุทธเจ้า หรือว่าเจ้าชายสิทธัตถะตี้ตรัสรู้แล้วนั้น เดินตางมาตี้เมืองราชคฤห์ ก็ออกมาต้อนรับนอกพระราชวัง ออกมาตางภายนอกมาต้อนรับ สถานตี้ตี้ภายนอกตี้ทรงต้อนรับพระพุทธเจ้าก็เรียกว่าลัทธิวันเนาะ สวนตาล ลัทธิวันสวนตาลหนุ่ม สวนตาล ป่าตาล โอ้ ถ้าจะร่มเย็นดี กว้างโล่งดีอีกอะเนาะ ก็มาต้อนรับพระพุทธเจ้าตี้หั้น ขณะนั้นจาวเมืองตังหลายแล้วก็พระเจ้าพิมพิสารก็สังเกตหันว่า โอ้ อาจ๋ารย์เฮาก็มาตวยแล้วนั่น อยากหันอุรุเวละกับอันอุรุเวละกัสสปะ ขยากัสสปะ นทีกัสสปะมาตวย เอ้า ตกลงนี่ ระหว่างสามสี่คนเนี่ย ใผเป๋นครูบาอาจ๋ารย์กั๋นแน่ ระหว่างอุรุเวละกัสสปะกับพระพุทธเจ้าเนี่ย กับอันเจ้าชายสิทธัตถะ เขากึ๊ดว่าเป๋นเจ้าชายบ่ดายเนาะ ศรัทธา สองคนนี่ใผจะเป๋นครูอาจ๋ารย์กั๋นแน่ หลายคนก็บอก โอ้ คงจะเป๋นอันอุรุเวละกัสสปะเนี่ย เป๋นอาจ๋ารย์ของเจ้าชายสิทธัตถะ ปากั๋นมาตี้นี่ว่าอั้น เจ้าชายสิทธัตถะคงได้มรรคผลนิพพาน ได้บรรลุธรรมย้อนอุรุเวละกัสสปะ มีคนกึ๊ดอย่างอี้ เมื่อมีคนกึ๊ดอย่างอี้นั้น เมื่อไปเถิงแล้ว พระพุทธเจ้าก็บอกว่า อุรุเวละกัสสปะ เธอฮู้สิ่งตี้เธอควรจะทำ เธอจงทำเถิด ขณะนั้นเองพระเนาะ พระ ถือว่าพระอัครสาวกของพระพุทธเจ้าจื้อว่าอุรุเวละกัสสปะเนาะ พระอุรุเวละกัสสปะ ก็ได้ซานขึ้นไปบนอากาศ ศรัทธา ซานขึ้นไป เหาะขึ้นไปบนอากาศ ไปเดินจงกรมบนอากาศ หื้อคนตังหลายได้หัน แล้วก็ปิ๊กลงมากราบสาแทบเท้าพระพุทธเจ้า โอ้ คนตังหลายได้หันอย่างอั้นเข้าใจ๋ทันทีว่า โอ้โห อันนี้ขนาดลูกศิษย์นะ มีอิทธิฤทธิ์ปาฏิหาริย์ขนาดนี้ เหาะขึ้นไปบนอากาศชั่วเจ็ดลำต๋าน เดินจงกรมอยู่บนอากาศเนี่ย ศรัทธา เดินจงกรมอยู่บนอากาศ แล้วก็ลงมากราบพระพุทธเจ้า กราบแทบพระบาทของพระพุทธเจ้า คนตังหลายเลยฮู้ว่าใผคืออาจ๋ารย์ ใผคือลูกศิษย์ หลังจากนั้นพระพุทธองค์ก็บ่ต้องเยียะหยังละ เตสน์อย่างเดียว ศรัทธา แสดงธรรมโปรดบรรณาสัตว์ตังหลายในตี้นั้น ก็ทำหื้อพระเจ้าพิมพิสารก็ได้บรรลุธรรม เป๋นพระโสดาบัน คนตังหลายบางส่วนเป๋นพระอรหันต์ บางพ่องเป๋นโสดาบัน บางพ่องก็มีดวงต๋าหันธรรมของพระพุทธเจ้า แสดงต๋นเป๋นพุทธมามกะ ทั้งหมดเลย ศรัทธา นี่ หลังจากนั้นพระเจ้าพิมพิสารก็ดีใจ๋ ได้ถวายอัน จะหื้อพระพุทธเจ้าไปพักตี้ไหนดีอี้นะ ก็เลยได้นิมนต์พระพุทธเจ้าไปพักตี้สวนป่า ป่าไผ่ ป่าไผ่ ซึ่งเป๋นป่าไผ่ตี้ร่มรื่นสวยงาม ศรัทธาญาติโยม สะอาดสะอ้าน ร่มรื่นสวยงามปลอดภัย นิมนต์พระพุทธเจ้าพร้อมกับสาวกตังหลาย อุรุเวละกัสสปะ นทีกัสสปะ ขยากัสสปะนะ รวมกั๋นเป๋นพันกว่ารูป ไปพักอยู่ตี้ป่าไผ่ ซึ่งเมื่อพระพุทธเจ้าไปเถิงป่าไผ่ พระเจ้าพิมพิสารก็ได้หยาดน้ำ หลั่งน้ำทักษิโณทก อุทิศแผ่นดินนั้นเอาไว้เป๋นวัดในพระพุทธศาสนา แล้วก็เป๋นวัดแห่งแรกในพระพุทธศาสนา ศรัทธา หลังจากนั้นพระเจ้าพิมพิสารก็กลับไปตี้พระราชวังโดยความดีพระทัย นอนก๋างคืนก็นึกเถิงบุญของตั๋วเก่า ขณะตี้นอนยังบ่หลับดีกำเตื้อ ได้ยินเสียงกุ๊กกุ๊กกักกัก เสียงเคาะนะ กุ๊กกัก เสียงเดินก็มี เสียงไห้ เสียงหุย เสียงวิดวิดแวดแวด ศรัทธา เหมือนกับลมกิ๊ดกิ่ว กิ๊ดกิ่ว ใผฮู้จักพ่อง เสียงวีวีวอวอ เสียงเป๋นน่ากั๋วสยดสยอง เสียงโหยหวนหุยหานะ ศรัทธา เป๋นเสียงฮ้องของอะหยังน่ากั๋ว ขนคิงลุกหมดอะ เสียงหมาเห่าหอนทั่วนครของพระองค์ พระเจ้าพิมพิสารก็ฮู้สึกกั๋ว ตื่นเจ๊ามาก็ฮ้องโหราจ๋ารย์มาสอบถามว่ามันเกิดอะหยังขึ้น อ้อ หมู่โหรตังหลายก็ได้บอกว่า โอ้ อันนี้จะเกิดเหตุร้ายแก่พระองค์เน่อวะ แต่ว่าพระเจ้าพิมพิสารนี้ยังบ่ทรงเจื้อ บอกว่า เดี๋ยวจะไปถามพระพุทธเจ้าก่อน พระพุทธเจ้าฮู้หมดนะ ฮู้ คือเป๋นสัพพัญญู สามารถฮู้เหตุก๋ารณ์ทั้งปวง จะถามพระองค์ก่อน พระเทวีก็แนะนำพระเจ้าพิมพิสารว่าควรจะไปกราบถามพระพุทธเจ้า พระเจ้าพิมพิสารก็เสด็จไปหาพระพุทธองค์ แล้วก็ทูลถาม พระพุทธองค์ก็ทรงตรัสบอกว่า โอ้ อันนั้นคือเปรต ซึ่งเป๋นญาติของพระองค์ เขามาขอส่วนบุญ แต่ว่านี่พระองค์นี่ได้ตานแผ่นดินหื้อเป๋นวัดเนี่ย บ่ได้อุทิศส่วนบุญส่วนกุศลหื้อเขา เขาเลยมาขอส่วนบุญ โอ้ จะเยียะอย่างใดหื้อเขาได้ส่วนบุญพระเจ้าข้า พระพุทธองค์ก็ว่า ต่อไปต้านทำบุญอะหยังเนาะ ก็ขอหื้ออุทิศบุญไปหื้อเขา พระเจ้าพิมพิสารก็เลยนิมนต์พระพุทธเจ้าพร้อมกับสาวกตังหลายพันกว่ารูป ไปฉันภัตตาหารตี้พระราชวังของพระองค์ แล้วพระองค์ก็ได้อุทิศอาหารเหล่านั้นตี้พระองค์ถวายนะ แก่พระพุทธเจ้าและพระสงฆ์สาวกเนี่ย ไปหื้อกับเปรตทั้งหลาย เปรตซึ่งเป๋นญาติของพระองค์เนี่ย ทั้งหลายนั้นอุทิศไปหื้อ อธิษฐานอุทิศไปหื้อเปิ้น รับของต้านด้วยเถิด หมู่เปรตทั้งหลายก็ได้รับส่วนบุญตี้พระเจ้าพิมพิสารอุทิศไปหื้อ เอา ทำหื้อร่างก๋ายบ่ล่องก้องแก้ง ก๋ายเป๋นอ้วยตุ้ยปีดีงาม มีผิวพรรณวรรณะสดใสมา ก็ปรากฏว่ากลางคืนไปปรากฏหื้อพระเจ้าพิมพิสารหันครับ โอ้ หน้าต๋าสดใส แต่บ่ได้ใส่เสื้อผ้า ปุ๋ยจะลุ่นจะลั่นวะ พระเจ้าพิมพิสารก็ไปถามพระพุทธเจ้า โอ้ พระองค์ถวายอาหาร แต่ว่ายังบ่ได้ถวายเสื้อผ้าอุทิศไปหื้อเขา พระเจ้าพิมพิสารก็ถวายเสื้อผ้าอุทิศไปหื้อแหม ในวันรุ่งขึ้น ก็ทำหื้อต๋อนนั้น เปิ้นบอกว่ามีเหตุก๋ารณ์พิสดารเกิดขึ้น เมื่อพระเจ้าพิมพิสารได้ถวายผ้าหยังแล้วก็อุทิศนั้น ทำหื้อโลกธาตุนั้นได้เปิดขึ้นมา พระเจ้าพิมพิสารและคนตังหลายสามารถหันเหล่าเปรตทั้งหลาย ลงไปสงสนานตี้สระโปกขรณีอันใสสะอาด แล้วก็ขึ้นมาใส่เสื้อผ้าอาภรณ์อันงดงามว่าอั้น ศรัทธาตังหลาย อันนี้เป๋นเรื่องต๋ำนาน เป๋นเรื่องเล่าในสมัยพุทธกาล อรรถกถาจารย์เอามาพรรณนาหื้อได้หันเป๋นภาพ เหมือนกับในหนังตี้เฮาเกยหัน ศรัทธา หลังจากนั้น ต่อจากนั้นมาเนาะ คือจริงๆ แล้ว อันมีเรื่องเล่าหลายอย่างก็ว่าทำไมเปรตเหล่านั้นถึงได้เป๋นเปรตอย่างอี้ แล้วก็มาขอส่วนบุญเนี่ยนะ มันเป๋นเปรตเพราะอะหยัง อันนี้ก็เป๋นเปรตเพราะว่าสมัยพระพุทธเจ้าพระองค์นึ่งนั้น หมู่เปรตตี้เป๋นญาติของพระเจ้าพิมพิสารเนี่ย โอ้ มาลักจกกิ๋นก่อนพระพุทธเจ้าและพระสาวกทั้งหลาย ก็เลยไปเขวิบากหื้อทรมานอยู่ในนรก และขึ้นตก แล้วก็ตกมาเป๋นเปรตหลายพุทธันดรกว่าจะมาเจอพระพุทธเจ้าของเฮา ได้ปลดปล่อย ศรัทธาญาติโยม นี่ อี่ป้ออี่แม่ตังหลาย ต๋ำนานนี้ก็เป๋นตี้เล่าขาน แล้วก็เป๋นต๋ำนานสืบกั๋นมาจ๋นปัจจุบันนี้ ก็มีธรรมพื้นเมืองได้เตสนาเกี่ยวกับเรื่องของเปตพีเนี่ย ปุพพเปตพีเนี่ย ก็มีเรื่อง เอาเรื่องเล่าอย่างตี้ของพระเจ้าพิมพิสารเนี่ยเนาะ เอามาเป๋นธรรมเปตพี ซึ่งวันพูกวันพระเนาะ อาตมาก็จะเอาธรรมพื้นเมืองมาเตสน์เนาะ เตสน์เปตพีหื้อศรัทธาญาติโยมฟังแหมรอบนึ่ง ใผจะเป๋นเจ้าภาพธรรมเปตพีเตรียมตั๋วไว้นะ ตั้งใจ๋ไว้เตรียมตั๋วไว้เนาะ โอ้ วันพูกจะเป๋นเจ้าภาพธรรมเปตพี ต้านอาจ๋ารย์มหาสมชาติจะเตสน์นะ เป๋นเจ้าภาพได้เนาะ แต่ว่าบ่ต้องเอาตังค์มาถวายอาตมาเนาะ เอาไปถวายตี้วัดปู้นนะ ถวายวัดใผวัดมันเต๊อะเนาะ เอาไปถวายปู้นเลย ถ้าบ่แลงมาปุ๊บก็เอาใส่จาน ใส่อันขัน ใส่พานไว้หั้น เป๋นสำรับก๋านเตสน์ พอเตสน์จบแล้วก็โยมือสาตี้พระพุทธรูปพระประธานตี้อยู่ในบ้านในจอง โอ้ ปู๋จาก๋านเตสน์เนาะ อี้นะ แล้วไปวัดศีลนาก็เอาไปถวายเปิ้น ถวายเป๋นก้าน้ำก้าไฟเจ้า ก๋านเตสน์ต้านอาจ๋ารย์สมชาติ เปิ้นบอกว่าเอามาถวายเป๋นก้าน้ำก้าไฟตุ๊ลุงเนาะ อี้นะ จะได้มีแฟนคลับเพิ่มขึ้นก่ะ ศรัทธาเนาะ ตุ๊เจ้า ตุ๊ลุง ตุ๊อาว ตุ๊น้า ตุ๊น้องต่างๆ เปิ้นจะได้ โอ้ อาจ๋ารย์สมชาติอยู่วัดใดนี่ อี้นะ เอาไปตานตี้วัดของใผของมันเนาะ เป๋นก้าน้ำก้าไฟก้าหยังก็แล้วแต่ครูบาอาจ๋ารย์เปิ้นจะใจ๊ ถ้าบ่บอกเปิ้นก็เอาไปใส่ในหีบตู้บริจาคหั้นก็ได้นะ อันนี้ก็วันพูกจะเตสน์ธรรมพื้นเมืองหื้อนะ สำหรับเรื่องของเปตพีแบบพื้นเมือง อันนี้ก็เป๋นเรื่องตี้อาตมาเอามาฝากหื้อกับศรัทธาญาติโยมตี้ไปตี้มา ทำไมเฮาจะต้องทำบุญในลักษณะอุทิศบุญไปหื้อกับญาติตี้เปิ้นล่วงลับไปแล้ว ก็เพราะว่าญาติตี้ล่วงลับไปแล้ว ก็คือปู่ต๋าน้าลุง ก็คือป้อคือแม่ ผู้ตี้มีบุญแก่เฮามาก่อน คนตี้เลี้ยงดู ดูแลเฮามาก่อน คนตี้แบ่งทรัพย์แบ่งสินหื้อกับเฮา ทรัพย์สินตกเป๋นมรดกตกทอดจากปู่จากย่าตกลงมาเถิงเฮา บางครั้งบางทีเป๋นทรัพย์สินของป้อของแม่ตี้เปิ้นซื้อหาเซาะหามาได้ ก็ตกมาเถิงเฮา ศรัทธา เฮาระลึกเถิงบุญคุณตี้เปิ้นทำกับเฮา เฮาก็ทำบุญอุทิศไปหื้อกับเปิ้น วันนี้ศรัทธาญาติโยมเอาบุญมาฝากศรัทธาเนาะ อาตมาภาพได้ไปงานศพของโยมแม่ โยมแม่คำมา มณีวงศ์เนาะ ก็ขออภัยตี้บ่ได้แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ เนื่องจากว่าอาตมาฮับทราบเมื่อวันอังคาร ต๋อนดึกแล้ว 2 ทุ่มป๋ายเนาะ จัดรายก๋านไปตี้คลื่นสีขาว ศรัทธาบ้านเฮาส่วนใหญ่ก็บ่ค่อยได้ฟังเนาะ ต๋อนเวลานั้น ก็ฟังครูบาอาจ๋ารย์ ต้านอาจ๋ารย์มหาบวรวิทย์ รัตนโชโต ซึ่งเปิ้นจัดช่วงนั้นพอดี ศรัทธาก็บ่ได้ฟังตี้อาตมาจัดไปคลื่นสีขาว อาตมาอู้ในคลื่นสีขาว ศรัทธาก็บ่ได้ยินนะ ก็เลยบ่ได้บอก บ่ได้อู้ได้จ๋ากับศรัทธา จวนกั๋นไปงานศพ แต่คืนนั้นก็บ่ได้เรื่องได้ราว คนโทรมา ป้อส่วนโทรมา อาตมาก็งงๆ อยู่ เอ๊ะ แม่คำมา มณีวงศ์ ตี้แรกนึกบ่ออกศรัทธา ไปนึกบ้านแม่ฮาวเป๋นบ้านยางอ้อย ว่าบ้านยางอ้อย อี้นะ ใจ๋ไปนึกเถิงบ้านยางอ้อย ห้างฉัตร อำเภอเมือง เอ๊ะ ใจ๋ไปกึ๊ดหยังปู้น บอก เอ๊ะ บ้านนี้บ่มีนะ เฮาบ่มีศรัทธาญาติโยมอยู่ตางนี้ คนนี้บอกว่า แม่คำมา แม่คำมาป้อทอง บ้านนั้นแม่ฮาว เฮาไปกึ๊ดเถิงบ้านยางอ้อยปู้น เฮาว่าเฮาบ่มีญาติโยมตางปู้น โอ้ พอนึกได้แม่ฮาว โอ้ อี่แม่นี่ แม่คำมานี่เนาะ ก็เลยถาม สอบถามเปิ้น ก็เลยได้ฮู้ว่าแม่เปิ้นเสียชีวิตไป แต่ว่าป้อส่วนเปิ้นก็อู้บ่ค่อยชัดเจนเต้าใด หรือว่าอาตมาฟังบ่ชัดบ่ฮู้นะ ว่าตกลงเป๋นใผกั๋นแน่ ตกลงอี่แม่หรือว่าอี่ป้อ ก็ถามกั๋นแล้วก็พอดีก็วางสายไปเหีย ก็เลยว่า เออ บ่เป๋นหยัง เดี๋ยววันพูกอันจะไปผ่อเนาะ ก็ไปงานศพของโยมแม่คำมา มณีวงศ์ โยมแม่คำมา มณีวงศ์นี่ช่วงแรกๆ ตี้อาตมาจัดรายก๋านใหม่ๆ เปิ้นโทรมาบอกว่า อี่แม่อยู่บ้านแม่ฮาว ฟังอยู่เน่อตุ๊ อี้นะ มีโอกาสแม่จะไปทำบุญเน่อ จะไปแอ่วหา ซึ่งต่อมาเมื่ออาตมามีงานบุญตี้อุทยานธรรมสุนทรมุนี โยมแม่ก็มาหลายเตื้อเนาะ แล้วก็ไปแสวงบุญกับอาตมาหลายตี้หลายแห่ง วัดเหล่ามณฑาทิพย์ เจียงใหม่ก็ไป ไปตี้เมืองฝางก็ไปตวยนะ ศรัทธา เมืองฝางนี่จ๋ำได้ว่าอี่แม่ไปงานหยัง ไปเมืองฝางตวยอาตมาเตื้อนึ่งเนาะ ไปเวียงป่าเป้าสองเตื้อ เวียงป่าเป้านี่ไปดอยนางแก้ว แล้วก็ไปวัดพระธาตุจอมพอตวย โยมแม่เปิ้น มีก๋านมีงานครูบาอาจ๋ารย์ตี้ไหนเปิ้นก็ไป ศรัทธา ถ้าเปิ้นบ่ติดหยัง อาตมาจวนเปิ้นไปไหนเปิ้นจะว่า เออ เดี๋ยวก่อนเนาะ ถ้าอี่แม่ติดหยังแม่จะไป วันนี้บ่หื้อคำตอบเตื้อ มีครั้งนึ่งจวนไปตี้ มจร อี่แม่ก็ว่า โอ้ อี่แม่บ่ได้ไปเน่อต้านอาจ๋ารย์ อี่แม่ไปหาหมออี้นะ โอ้ เผื่อไปงานตี้ มจร โห พดมาหั้น โอ้ มาอย่างใดอี่แม่ เออ ไปหาหมอแล้วก็เหมารถมาต้านอาจ๋ารย์ว่า โอ้ ใจ๋เถิงดะ ก็เลยได้ผูกพันกับอี่แม่ ได้คบหากั๋นมา เพราะเปิ้นเป๋นคนตรงไปตรงมา เป๋นคนใจ๋ดี อู้จาใดทำอย่างนั้น แล้วเปิ้นชอบไปทำบุญ แล้วเปิ้นมีปัญหากับลูกหลานกับครอบครัว และโยมป้อก็บอกว่า โอ้ ถ้าเปิ้นใค่ไปไหนป้อบ่เกยห้าม เปิ้นใค่ไปไหนก็ไป ไปต๋อนตี้ไปได้ ถ้าไปบ่ได้ก็ตึงบ่ได้ไปอี้นะ โยมป้อก็เป๋นคนใจ๋ดี แต่โยมป้อไปไหนตวยบ่ได้ โยมแม่จะไปวันก่อน เมื่อวันตี้ 16 เปิ้นก็ไปตวยอาตมาตี้ดอยนางแก้ว ศรัทธา ไปตานสลากตวยกั๋น อาตมาก็ยังได้ปั๋นปอนข้าวสลากหื้อเปิ้นอยู่ แต่วันตี้ 23 ตี้ผ่านมาเนาะ หลังจากไปจ้วยงานศพมาแล้ว กลับมากิ๋นข้าวน้ำจ๋ำข้าวแลงแล้ว อาบน้ำอาบท่าจะเข้าไปนอนในห้องแล้วก็จะฟังธรรม โอ้ ศรัทธา เปิ้นถ้าจะเป๋นลมในช่วงตี้หลังจากอาบน้ำมาแล้วนั้น เพราะว่าต๋อนเจ๊าป้อไปฮ้องก็บ่ตื่น ก็เลยหื้อเขางัดเข้าไป โอ้ เสียบ ยังนุ่งผ้าเช็ดตั๋วอยู่ ศรัทธา ยังบ่ได้เปลี่ยนผ้ากำเตื้อว่าอั้นนะ ก็เสียชีวิตจากไป วันนี้ก็ได้ไปร่วมในงานศพ ไปคืนก่อนไปเป๋นเจ้าภาพเนาะ แล้วก็วันนี้ก็ไปร่วมในงานศพของโยมแม่แหม ก็บ่ได้บอกหื้อศรัทธาหมู่เฮาตังหลายได้ฮับทราบเนาะ ก็แสดงความเสียใจ๋ แสดงความไว้อาลัยต่อปี้น้องบ้านแม่ฮาวเนาะ ทุกคนในบ้านแม่ฮาวฮักอี่แม่ เพราะอะหยัง เพราะมีงานศพทุกงาน มีงานขึ้นบ้านใหม่แต่งงาน งานหยังกระจ่างเต๊อะ อี่แม่จะไปจัดดอกจัดดวง สืบโหราจะต๋ากา เครื่องครัวสืบจะต๋ากา ทำบายศรีกาเนี่ย อยู่ตี้แม่คำมา มณีวงศ์ ตังนั้น ไปงานก๋านตี้ไหนเนี่ย ไปก่อนเปิ้น กลับหลังเปิ้น คนตังหลายอู้เถิงเปิ้นในเรื่องตี้ดีๆ ตังนั้น ศรัทธา อาตมาได้ไปฟังเรื่องราวดีๆ ของญาติโยมคนนึ่งตี้เป๋นคนดีในสายต๋าของอาตมา แล้วคนในหมู่บ้านก็บอกว่าสุดยอด จะหาคนอย่างอี้บ่มีแหมแล้ว อาจ๋ารย์ ใผจะมาแตนอี่แม่ วันหน้านี่จะยุ่งแล้ว งานศพของคนอื่นนี่จะยุ่งแล้ว บ่าเดี่ยวงานศพของอี่แม่ก็ยุ่ง เซาะหาคนนั้นคนนี้ ไปเซาะคนต่างบ้านเปิ้นมาจ้วย อันเนี้ยศรัทธาญาติโยมเนาะ คนเฮาอยู่ในครอบครัว อาตมาบ่ได้กึ๊ดว่าอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋าน เป๋นแค่คนฟังรายก๋าน อาตมาคิดว่าเป๋นคนในครอบครัว เจ็บเป๋นเย็นอุ่นมาก็ดูแลผ่อกอยกั๋นเนาะ มีหยังก็ไปแอ่วหาไปนี่ตลอดนะ ศรัทธา อี่ป้ออี่แม่ตังหลายก็ต้องขอบคุณเนาะ ตี้เมตต๋าคุณนาเอ็นดูอาตมาเหมือนลูกเหมือนเต้า เหมือนตุ๊ลูกตุ๊เต้า ได้มาทำบุญ มีกิจกรรมตี้อาตมาอยู่ตี้ไหนบอกบุญไปก็จ้วยเหลือเติมเติมกั๋นมาตลอดเนาะ มีหยังนอกจากนี้นะ ก็บอกอาตมาตวยพ่อง บ่ใจ้ว่าอาตมาฮับอย่างเดียวนะ ศรัทธาญาติโยม มีก๋านมีงาน มีกิ๋นมีตานของศรัทธาญาติโยมวัดวาตี้ของบ้านของหมู่เฮา อาตมาก็อยากจะมีส่วนร่วมตวย เอาละ ศรัทธาจะแบ่งเวลาหื้อศรัทธาได้โทรมาเนาะ 0808844173 0808844173 19 นาฬิกา 46 นาที ถ้าจะฮับสายได้สัก 10 สายอยู่ ขอขอบคุณทุกคนตี้ติดต๋ามฮับฟังตั้งแต่ต้นชั่วโมงมาจ๋นเถิงฮอดบ่าเดี่ยวนี้เนาะ 0808844173 เนาะ ก็บอกกล่าวกั๋นไว้นะ ศรัทธาญาติโยม กฐินตี้วัดบรรพตสถิตตี้อาตมาอยู่นี้จะมีวันตี้ 25 เดือนพฤศจิกาเนาะ ศรัทธาอี่ป้ออี่แม่นักศีลนักบุญ สายบุญสะพานบุญตังหลาย อยู่ตี้ไหนเนาะ อยากจะร่วมบุญตวยกั๋นเนาะ ก็แจ้งมาเนาะ อาตมาจะได้เอาซองไปหื้อ ใผอยากจะเป๋นสะพานบุญก็บอกมาได้เลย เจริญปอนแม่ แม่นึกเถิงแม่คำมา เออ นักกาแม่ เออ เจ้า เออ นะ เอ็นดูเนาะแม่เนาะ เออ เฮาก็บ่ตันบอกใผสักคนน่ะแม่เฮย เฮาก็บ่ได้บอกแม่สักกำ แม่ได้ยินตุ๊ลุงน้อยเปิ้นนั่นเถอะ ก็นั่นเปิ้นว่า แม่ก็จะโทรถาม ถามจ้ะ ว่ามีใจ๋เนาะ ว่าอันน้าสาว เอ๊ะ แต่วันนั้นเปิ้นยังไปตี้นี่อยู่เนาะ เจ้า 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 วันนั้นถามอัน แม่อัน ตี้บ้านของเราเนี่ย เกยเปิ้นมา เจ้า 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 แล้วอะ ไม่รู้แม่ก็มา เจ้ามาสองอัน ตอนนี้น้องชาย เออ เจ้า เจ้า แม่อันจะนึกถึงเปิ้นนั่น สิไปยังฐานน่ะ เปิ้นเป๋นลมได้ไปไหนนะ เออ เนี่ย อันนี้ก็ถ้าจะเป๋นลมเลยแม่ พอแล้วนี่ น่าจะ ถ้าแล้วเปิ้นเมารถเนาะ เปิ้นเมารถ เจ้า เมารถด้วยนะ เจ้า มาเที่ยววัดตุ๊ลุงนะ เออ เอ็นดูนายจ๋างเป็ดเนาะ นายจ๋างเป็ดน่ะต๋อนนั้นน่ะ เออ เออ อ่ะ สาธุเน่อ ขอบคุณแม่เน่อ เจ้า สาธุเจ้าแม่ เออ เจริญปอน 2621 จากไหนเจ้า ไหว้สาเจ้า เจ้าแม่ ไหว้สาเจ้า เออ เบอร์ใหม่กา อยู่ตี้ไหนตังใด แม่เกสร ชัยวุฒิเจ้า อยู่หมู่บ้านการกนกเจ้า โอ้ ติดตามท่านมาตลอด โอ้ แต่ไม่ได้ลำโพง โอ้ เออ การกนกอยู่ไหนฮะนี่ อยู่แถวเอื้ออาทรสันกำแพงเนี่ยเจ้า อ๋อ อยู่เจียงใหม่เนาะ เจ้า โอ้ บ่าเดี่ยวสดไปเจียงใหม่ปู๊นกานี่ ออกงานวัดฝายหินล่ะ เจ้า อ๋อ เจ้า เจ้า อี่แม่ เจ้า เจ้า ไอ้อย่างก็บัญชี เลขบัญชีของท่าน เวลาท่านมีงานบุญที่ไหน แม่ก็จะได้โอนเงินไป อ๋อ อี่แม่ เดี๋ยวอันตุ๊จะโทรไปหาอี่แม่หลังไมค์เนาะ เออ มันจะได้จด แม่ก็เคยอยู่ลำปางมาเมินแล้วลูก โอ้ เดี๋ยวเฮาโทรไปหาแม่เน่อ เจ้า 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 เจริญปอนแม่เจ้า ญาติโยม เดี๋ยวก่อนเน่อ โยมแม่ รอถือสายรอครับ ญาติโยมตี้โทรมาตังอัน ตังไลน์เน่อ แม่กาบแก้ว ศรีอินทร์แก้ว อ่ะ บอกจื้อเหียกำ อี่แม่โทรมาเบอร์นี้เอา เพราะว่าเบอร์ตี้แม่โทรเข้ามานั้นเป๋นเบอร์ตี้เฮาใจ๊ไลฟ์สดอยู่ อี่แม่โทรเข้ามาเบอร์นี้นะ เจริญปอน 1419 จากไหนเจ้า ฮัลโหลแม่ ครับ โอ้ ครับ อยู่ไหนก็ แฟนพันธุ์แท้ครับ อ๋อ แฟนพันธุ์แท้ อันตะคืนได้ยินอันโทรไปหาท่านอาจ๋ารย์นพดลกำละ ขอบคุณเน่อ ครับ ครับ แฟนพันธุ์แท้นี่อยู่ลำปางเนี่ยกา อยู่ข้างวัดแม่วินครับ ฮะ ข้างวัดแม่วิน แม่วิน ข้างวัดแม่ริม อ๋อ แม่ริมเนาะ อ๋อ แม่ริม ครับ ข้างวัดแม่ริมครับ อ๋อ แม่ริมนี่เนาะ อ๋อ แม่ริมเจียงใหม่ปู๊นนะ ครับ อยู่เจียงใหม่ครับ โอ้ จื้อแฟนพันธุ์แท้อี้เนาะ ครับ ขอบคุณ พระเทศน์ดีมากเลยครับเนาะ อ๋อ ขอบคุณเน่อ ตะคืนก็ได้ฟังอันอาจ๋ารย์นพดลเฮาก็ฟังตวยนะ ตะคืนม่วนดีนะ เออ แม่ก็ มันได้สาระ ได้สาระ ได้ แต่ถ้าหลาย นั้นนี่ดีกว่า อู้ดีกว่าเนาะ ใช่ ใช่ อู้ดีขนาดเลย ใช่ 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 ก็น่ากะขอเมตต๋าเปิ้นมาจัดรายก๋านตวยนะ โอ้ ศรัทธาติดต๋ามนักกะ ครับ ครับ ผมให้กำลังใจท่านนะครับ สาธุ แฟนพันธุ์แท้อยู่ดีมีสุขเน่อ ครับ นมัสการครับ เออ จื้อแฟนพันธุ์แท้นี่ นามสมมุติเนาะ แม่นวล ยอดคำปัน ก๋ำแปงหิน โอ้ อี่แม่ เจ้า ไหว้สาเจ้า เออ อย่างใดอี่แม่ สำบายดีก่อ โอ้ แม่ไปวัดแล้ว ตึงวัดตึงไอ มีของแถมนักแหละ ไปทำบุญตี้ไปบ้านศพ อัน ตี้น้อยวันนั้นแม่สอนเนาะ อ๋อ เจ้า มา ฝนมันตก ฝนก็เผา ถึงฝนตกเนาะ โอ้ย เจ้า มาหั้นดี แม่ก็เตียวมาก็เหี่ยว ก็ใก้บ้านนี่เนาะ อ๋อ เจ้า มาตั้งหั้นมาแม่ ได้ตึงหวัดตึงไอ โอ้ สาธุ สาธุ อ้าว ขอบ ดูแลตั๋วเองเน่อแม่เน่อ บุญฮักษานะ อยู่ไหน อยู่ลำปางกา อยู่ลำปาง อยู่ลำปางจ้า อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อย 1317 จากไหนเจ้า 1317 ฮับแล้วเน่อ อี่ปี้ อี่แม่ อี่ป้อ โอ้ ยังดับปิ้งอ่ะ ปากมันจ๋า ครับผม เอา ว่ามา ครับ เออ จากไหนป้อ ดอยสะเก็ดครับผม โอ้ ดอยสะเก็ดกา เพิ่งโทรมากา เก็ด ลองโทรครั้งแรกครับ โอ้ บ่เป๋นหยังเน่อ อี่ป้ออยู่บ้านหยัง อี่ป้อ ป้อปิดวิทยุก่อน ถ้ามันป้อฟังวิทยุมันเสียงมันจะจ้ากว่านี้ ป้ออยู่บ้านหยัง หลวงเหนือครับ อ๋อ หลวงเหนือ เฮาก็ไปมันกาแถวนั้นน่ะ หลวงเหนือเนาะ เออ เอา ตั๊กกั๋นเต้าอี้ก่อน เดี๋ยวจะอธิบายหื้อฟัง เอ้า อี่ป้อ ครับ เออ ขอบคุณตี้โทรมานะ ครับผม ขอบคุณเน่อ ขอป้ออยู่ดีมีสุขเน่อ ปี้น้องหลวงเหนือเน่อ เออ วันหลังถ้าโทรมา เออ ดีละ อี่ป้อหัดโทรมา ถ้าอี่ป้อโทรมา อี่ป้อปิดวิทยุก่อน หรือว่าหรี่หื้อมันเบาตี้สุดนะ ก่อนมันหูเฮาจะฟังวิทยุนะ มันบ่ได้อู้กั๋นตี้โทรศัพท์สักกำ อี่ป้อ ครับ ไหว้สาเจ้า โอ้ 1471 นะ เบอร์ใหม่นักหน่อนี่เนาะ เบอร์ใหม่ละ เออ นี่ใผนี่ แม่ทา เมืองแม่เฟืองเจ้า โอ้ แม่ทา บ้านแม่เฟืองเนาะ มาตวย คนนั้น คนนั้นมุกนะเจ้า เออ มาตวยป้อวันนั้นนะ โอ้ย อี่ป้อนี่น่าฮักขนาด ฮักอี่ป้อแหมคนลำเดียวนี่ เอ้ย อี่ป้อเปิ้นเป๋นคนตี้ กะละหาได้อันเลขตัวเดียวนี่เจ้า โอ้ สาธุ สาธุ อี่แม่ เจ้า เออ พูกไปวัดแหมเน่อ สาธุแม่ สาธุเจ้า เจริญปอน อี่แม่ ยังอี้ก้า เอาตั๋วเล่นโทรไปปู๊น มันเปิ้นเอาไลฟ์สดอยู่อะ อี่แม่ว่าใด ฮัลโหล แม่เก้าแก้ว โอ้ อี่แม่ยังดับปิ้งอะ หึ เฮาฮับแล้วนะ ไหว้สาเจ้า โอ้ นั่นๆ ไปฟังวิทยุกะ ไปฟังวิทยุกะ อ่ะ บ่ฟัง หันไปไก๋ละ จะฝากฮ้องกัณฑ์เทศน์ จะได้ไปบ่ได้ไปบ่ฮู้เน่อ มันเป๋นบ่าคืน ไหน บ่าคืนละเจ้า กัณฑ์เทศน์ไหน คืนตี้ 9 เฮานะ วันตี้ 9 น่ะ ออกเผื่อโยมแม่ 100 เน่อ อ๋อ วันตี้ 9 กะ อ๋อ วันตี้ 9 ต๋อนบ่ายนะแม่ เออ เปิ้นว่าต๋อน เปิ้นมาต๋อนก๋างคืนกะ บ่ฮู้ พระอาจ๋ารย์ว่าถ้าต๋อนบ่ายโยมแม่กับแม่สมใจ๋จะไป โอ้ ไปต๋อนบ่ายนะ อาจ๋ารย์ โอ้ เฮาอู้กับอาจ๋ารย์ว่าต๋อนบ่ายนะ โอ้ ถ้าต๋อนบ่ายโยมแม่ไป ไป ถ้าต๋อนก๋างคืนไปบ่ได้ โอ้ ก๋างคืนมันอันเปิ้นเดินทางมาไก๋ มันบ่สะดวกเปิ้นน่ะแม่ อ๋อ พระอาจ๋ารย์แจ้งรายละเอียดหื้อ เจ้า เจ้า เดี๋ยวจะถามอาจ๋ารย์พระครูอภิวัฒน์แหมกำขอ เดี๋ยวเปิ้นนั้น นั่นกฐินนั่นวัน 26 กับวัน 25 25 อี่แม่ 25 25 ทอดล่ะ 25 ทอดแม่ ได้ฟ้อนวันไหน ฮะ ฟ้อนก็ 25 นะกะ ฟ้อน 25 นะกะ วันทอดนะกะ 25 ปั๋นดาบ้านโยมแม่ ก่อนหน้านะกะ อี่แม่บ่ได้มาเนี่ย 24 โยมแม่เข้าไปแล้ว 25 จะส่ง อี่แม่จะมาฟ้อน 24 ก็ได้เหรอ บ่ได้ฟ้อนหยัง ฝ่ายออกมา แต่จะส่งหลานไปเน่อ ได้จะปาหลานไปเข้าไปหานะ เจ้า ได้กะแม่ จ้ะ จ้ะ สาธุแม่นะ จ้ะ จ้ะ บุญฮักษา โอ้ นี่ก็แม่แหมคนนี่ แม่กาบแก้ว ศรีอินทร์แก้ว นี่ก็ใจ๋ใหญ่ ใจ๋หลวง จิตใจ๋ ใจ๋เถิง ไปไหนไปหมดอันนี้นะ ต๋าก็บ่ใค่ปกติ แต่ไปสู้ชีวิต แล้วก็มีศิลปะรอบตั๋ว ศรัทธา ร้องเพลงก็เก่ง เล่นสะล้อซอซึง ฟ้อนรำก็เก่ง เป๋นสะพานบุญหื้อปี้น้องตางบ้านหัวฝายเนาะ บ้านก้วย บ้านหัวฝาย ใก้ๆ กับราชภัฏลำปางเนี่ย แม่กาบแก้ว ศรีอินทร์แก้ว ก็ขอบคุณนะ ศรัทธา อี่ป้ออี่แม่ตังหลาย โทรมาใหม่มีคุณแม่เกสรเนาะ ไกรวุฒิ อีกอะ คุณแม่กับคุณป้อนี่ เออ คุณแม่กะ คุณแม่เกสร ไกรวุฒินี่ บ้านกาญกนก เจียงใหม่ปู๊นน่ะ หมู่บ้านกาญกนก เจียงใหม่ แล้วก็แฟนพันธุ์แท้เนาะ ฮิมวัดแม่ริม แม่ริมเนาะ ก็โทรมาตะกี้ ดอยสะเก็ดนี่ บ้านรวงเหนือ อี่ป้อเปิ้นโทรมาตะกี้ ขอบคุณเน่อป้อเน่อ แล้วอี่แม่เนาะ บ้านแม่ทา บ้านแม่เฟืองนี่ก็ใหม่เนาะ เออ ขอบคุณหลายๆ ตี้โทรมาหื้อก๋ำลังใจ๋ ทุกท่านทุกคนตวยเน่อ ตี้โทรเข้ามาในรายก๋านวันนี้ 19 นาฬิกา 57 นาที วันพูกจะไปบิณฑบาตบ้านโตกหัวจ๊างเน่อ ศรัทธาญาติโยมตี้รออยู่ตี้โทรมา อาตมาบ่ได้ฮับโทรศัพท์ ก็แจ้งหื้อทราบตรงนี้ก็แล้วกั๋น วันพูกไปบ้านหัวโต่ง แล้วก็ไปบ้านโตกหัวจ๊าง แล้วก็ไปบ้านหัวโต่งต๋ามปกติเนาะ ทุกวันพระจะไปบิณฑบาตสองหมู่บ้านนี้ ศรัทธาญาติโยมอยู่ตี้บ้านก็รอตี้บ้านเน่อ ก็อนุโมทนาบุญกับศรัทธาทุกท่านทุกคนตี้เข้ามาติดต๋ามรายก๋าน ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาท่านเจ้าตังหลาย อายุ วัณโณ สุขัง พลัง